냉장 보관을 하면 오히려 맛이나 영양이 떨어지는 음식이 있다는 거 알고 있어? 의외로 냉장 보관이 필요 없는 음식들. 첫 번째, 마요네즈. 마요네즈는 식초, 식용유, 노른자 등으로 이루어졌기 때문에 저온 보관을 하면 기름이 분리돼. 개봉 전에는 서늘한 실온 보관, 개봉 후에는 온도가 비교적 높은 냉장고 문 쪽에서 보관하자. 두 번째, 초콜릿. 냉장고에 넣은 초콜릿은 습기와 냄새를 모두 빨아들여서 처음과 다른 맛이 나게 돼. 서늘한 실온에 보관하는 것이 최선이지만 한여름에는 알루미늄 포장재로 감싼 뒤 밀폐용기에 넣어 냉장 보관하자. 세 번째는 소주. 가 아니고 참기름이야. 참기름에는 산패를 막아주는 성분이 풍부해 그늘진 곳에서 보관을 하게 되면 2년까지도 먹을 수 있어. 하지만 냉장 보관을 하면 덩어리가 생기거나 고소한 향이 날아갈 수 있으니 주의해야 돼. 들기름은 냉장 보관인 거 잊지 마. 맛있는 가격, 직폰.